พี่น้อง มีประกาศจากสำนักนายกรัฐมนตรี เรื่องสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชรมหาวัชรราชธิดา สิ้นพระชนม์ พี่น้องเอ๋ย ตามที่มีประกาศของสำนักพระราชวังเรื่องสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชรมหาวัชรราชธิดา สิ้นพระชนม์ในวันที่ 11 มิถุนายน 2569 รัฐบาลได้ทราบถึงความโทมนัสอย่างยิ่ง จึงเห็นควรประกาศดังนี้ หนึ่ง ให้สถานที่ราชการ รัฐวิสาหกิจ หน่วยงานของรัฐ สถานศึกษาทุกแห่ง ลดธงลงครึ่งเสา เป็นเวลา 15 มื้อ ตั้งแต่วันที่ 12 มิถุนายน 2569 เป็นต้นไป สอง ให้ข้าราชการ พนักงานรัฐวิสาหกิจ เจ้าหน้าที่ของรัฐไว้ทุกข์เป็นเวลา 15 มื้อ ตั้งแต่วันที่ 12 มิถุนายน 2569 เป็นต้นไป สำหรับประชาชนทั่วไป ขอให้พิจารณาดำเนินการตามความเหมาะสม ลงประกาศวันที่ 12 มิถุนายน 2569 อนุทิน ชาญวีรกูล นายกรัฐมนตรี พี่น้อง อันนี้เป็นหนังสือจากราชกิจจานุเบกษา พี่น้องเอ๋ย เอ๊ะ แต่เรื่องคอนเสิร์ตมหรสพครบงานนี่ เพิ่นบ่ได้ระบุชัดเจนเนาะ มีผู้ใดเห็นประกาศเรื่องการแสดงมหรสพบ่ เพิ่นให้งด เพิ่นให้ลดลงจักมื้อ พี่น้องเอ๋ย มีคนเอาของมติชนมาโพสต์ พี่น้องเอ๋ย แต่ไม่ลงวันที่ ก็ไม่รู้ว่าอันนี้เป็นโพสต์เก่าหรือโพสต์ใหม่หรือโพสต์ไหนเนี่ย ของมติชนเนี่ย เขาก็ส่งต่อๆ กันมาพี่น้อง เอ๊ะ ข้อยเข้าใจว่าเป็นโพสต์เก่าเด้อนี่ หรือเป็นโพสต์ใหม่ พี่น้อง ซุมเจ้าเบิ่งซ่อยข้อยแหน่ มติ ครม. นัดพิเศษแนวทางการไว้อาลัยลดธงลงครึ่งเสา 30 วัน สถานที่ราชการ รัฐวิสาหกิจ หน่วยงานของรัฐ สถานศึกษาทุกแห่ง ไว้ทุกข์ด้วยการแต่งกาย 1 ปี ข้าราชการ พนักงานรัฐวิสาหกิจ เจ้าหน้าที่ของรัฐ ประชาชนทั่วไป 90 วัน ขอความร่วมมือแต่งกายสีดำหรือโทนสีไม่ฉูดฉาด งานรื่นเริง งานคอนเสิร์ต งดหรือลดกิจกรรมบันเทิงตามความเหมาะสม 10 วัน อันนี้ขออนุญาตนะครับ ของมติชนนี้ผมไม่เห็นวันที่ เขาส่งต่อๆ กันมา ก็ไม่รู้ว่าเป็นข่าวเก่าหรือข่าวใหม่เนาะ ของมติชนนี่เนาะพี่น้อง แต่ว่าของสำนักนายกรัฐมนตรีนี่เพิ่นลงวันที่ 12 มิถุนายน 2569 ชัดเจนพี่น้องเอ๋ย โอ้ เป็นการสูญเสียครั้งยิ่งใหญ่ของปวงชนชาวไทย เจ้าฟ้าเพิ่นสิ้นชีวิตไล่ๆ กันพี่น้องเอ๋ย โอ้ยเนาะ นำความโศกเศร้าเสียใจเป็นอย่างยิ่งให้ปวงชนชาวไทยไว้อาลัยด้วยการไว้ทุกข์ด้วยการใส่ชุดสีดำหรือติดผ้าสีดำ ใส่โทนสีที่บ่ฉูดฉาดเด้อ พี่น้องป้องปายสู่ผู้สู่คน น้อมส่งพระองค์ท่านเสด็จสู่สวรรคาลัยเด้อผู้ข้าด้วยเกล้าด้วยกระหม่อม ประกาศในวันที่ 12 มิถุนายน 2569 เด้อพี่น้องป้องปายสู่ผู้สู่คน นั่นล่ะ เอาข่าวจากสำนักนายกรัฐมนตรีมาเว้าสู่ฟัง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ